హలో ఫ్రెండ్స్, సుధామై ఛానల్కి స్వాగతం. ఈరోజు మనము చికెన్ దమ్కా బిర్యానీ, ఇదివరకు మటన్ దమ్కా బిర్యానీ చేసిన నేను. ఇప్పుడు చికెన్ దమ్కా బిర్యానీ విత్ రైస్ కుక్కర్లో, మామూలుగా ప్రెషర్ కుక్కర్లో కాకుండా రైస్ కుక్కర్లో నేను ఈ కుక్కర్ గిన్నెల్లోనే నేను అంటే రైస్ కుక్కర్ గిన్నెలోనే నేను మొత్తం కలుపుకుంటా. ఈ చికెను దీంట్లోకి కారము, మసాలా, పసుపు, కొంచెం ఉప్పు అన్నీ యాడ్ చేసుకున్నాము. దీంట్లో కొంచెము పుదీనా, కొంచెం కొత్తిమీర, దీంట్లో వేయించిన ఉల్లిపాయ. ఇది డీప్ ఫ్రై చేసుకొని వేయించుకోవాలి. ఉల్లిగడ్డ సన్నగా పొడుగ్గా చారలుగా కోసుకొని ఇది సగము కూరలో కలుపుకోవాలి, సగము పైన చల్లుకోవాలి, అలాగన్నమాట. దీంట్లోకి మళ్ళీ ఇంకా ముందు నిమ్మకాయ పిండుకోవాలి. నిమ్మకాయ పట్టించినాక తర్వాత ఇవి పట్టించి బాగా కలియబెట్టుకోవాలి. ఈ గరం మసాలా కూడా మనకు సరిపోయేంత వేసుకోవాలి. ఉప్పు, కారం అన్నీ సరిపోయేలాగా వేసుకోవాలి. దీంట్లో ఇది జాపత్రి కొంచెం, ఇది సాజీరా కొంచెం రైస్లో వేసుకుంటాను, కొంచెం అన్నంలో వేసుకుంటాను. ఈ రైస్ కుక్కర్కి సరిపడని అన్నం వండుకుంటున్నాను నేను, అదన్నమాట. కొన్ని అంటే 2 లవంగాలు, కొన్ని యాలకులు, గరం మసాలా వేసినా కూడా కొంచెం ఇది కూడా వేస్తున్నా. ఇది స్టార్ అనాసా, మొత్తం చేత్తో పట్టిస్తా. ఇలా మంచిగా చేత్తో పట్టిస్తేనే కలియబెట్టినట్టు, ఇలా అన్నట్టు. మొత్తం దీన్ని కలియబెట్టినాక దీంట్లోకి పెరుగు వేసుకోవాలి. ఇప్పుడు ఎంత అంటే చికెన్ మనకు ఇష్టం, వేసుకోబుద్ది అయితే కిలో వేసుకోవచ్చు, లేదంటే 1/2 కిలో వేసుకోవచ్చు. ఈ కుక్కర్లోకి 1/2 కిలో వేసుకున్నా సరిపోతుంది, ఏం కాదు. కొంచెం పెరుగు, ఒక 1/2 లీటర్ పెరుగు పడుతుంది ఇందులోకి. బాగా కలియబెట్టుకోవాలి. ఉప్పు అది కొంచెం మోతాదు ఎక్కువనే చూసుకోవాలి. రుచి, ఉప్పు, కారం కొద్దిగా ఎక్కువ శాతమే ఉంచుకోవాలి. అంటే కుడిచేలాగా కొంచెం ఉంచుకుంటే రుచి సరిపోతుంది. మనం ఒకవేళ తక్కువ అనిపిస్తే అన్నంలో కూడా, అన్నం వండేటప్పుడు మనం కొద్దిగా ఉప్పు, కారం అందులో వేసేసుకుంటే మనకు పూర్తిగా కలగలుపులాగా మంచిగా వస్తుంది. ఇది వేసుకొని కొంచెం ఈ గరం నూనె కూడా పోసుకోవాలి కొంచెం. ఇప్పుడు నూనెలో డీప్ ఫ్రై చేసిన ఉల్లిపాయ నూనె ఉంటుంది కదా, ఈ సౌండ్ వచ్చేది ఉండే సిమ్మని, కానీ జర్ర కొంచెం చల్లారి పర్వాలేదు, అయినా ఏం కాదు. ఇంకోటి అల్లం వెల్లిపాయ కూడా వేసుకోవాలి. ఇలా మొత్తం కలియబెట్టాలి. కొంచెం అలాగే ఇలా సుయ్యమన్నట్టు వేస్తే మంచి అల్లం వెల్లిపాయ వేగినట్టు అయ్యి నూనెలో మంచి వాసన వస్తుంది, గుమగుమలాడినట్టు. ఇంతవరకు చాలు. ఇది ఇలా కొంచెం సేపు నానబెట్టుకోవాలి. మనం నానబెట్టుకొని దీని మీద టమాటా ఇలా చిన్నగా ముక్కల కింద కోసుకొని ఇలా పెట్టుకోవాలి. ఇదేంటంటే రైస్ కుక్కర్లో దమ్కా బిర్యానీ, చికెన్ దమ్కా బిర్యానీ అదన్నమాట. కాసేపు ఇది మూత పెట్టుకోవాలి.
బాస్మతి రైస్ ఇలా ఉడికించుకోవాలి. సగం ఉడికినాక ఇప్పుడు ఉడుకుతున్నాయి కదా, ఇప్పుడు స్టవ్ ఆఫ్ చేసి మనము ఆ రైస్ కుక్కర్లో పెట్టిన చికెన్ కూరలకు ఇది వంపుకోవాలన్నమాట. కొన్ని పచ్చిమిరపకాయలు కూడా వేసుకోవాలి. తర్వాత అన్నం ఇందులోకి అన్నం ఇలా వేసుకోవాలి. మనము మామూలుగా రైస్ దీంట్లోనే వేసుకుంటే కూడా వండుకోవచ్చు, కానీ ఇది దమ్ బిర్యానీ అంటారు కదా, నేను సగం ఉడికిన రైస్నే వేస్తా. ఇది కొంచెం పెరుగులో వాటర్ వస్తుంది కాబట్టి మనము ఈ నీళ్ళు కూడా చూసుకొని ఈ గంజి వంపుకోవాలి. కొంచెం వంపుకొని తర్వాత ఇలా వేసుకోవాలి. ఇది రైస్ కుక్కరు ఇందులో సెట్ చేసిన దీంట్లోకి సగం కూరలో కలుపుకున్నాం కదా, సగం పైన జల్లుకోవాలి. ఎందుకు లేవట్టి వేసుకొని కొంచెం పుదీనా పైన, కొంచెం కొత్తిమీర, కలర్ అది ఏమి వేయట్లేదండి, కలర్ కూడా వేసుకుంటారు డ్రాప్స్ లాగా. ఇలాగే చేస్తున్నాను నేను. కొంచెం మంచి నెయ్యి వేసుకోవాలనుకుంటే కొంచెం ఆయిల్లోనే ఇది కొంచెం కరిగించి మంచి నెయ్యి వేసుకోవాలి. ఇప్పుడు కొంచెం మంచి నెయ్యి ఆయిల్ కలిపి కొంచెం గరం చేసుకొని పోసుకుంటే, ఎందుకంటే నెయ్యి కరిగింది ఉంటుంది మొత్తం, కొంచెం పోసుకోవాలి. పోసుకొని కొంచెం నిమ్మరసం కూడా పిండుకోవాలి. మనము మటన్తో చేసిన ఇలాగే చేసుకోవచ్చు. నేను రైస్ కుక్కరు కాకుండా ప్రెషర్ కుక్కర్లో చేసిన, దాని టైమింగ్స్ వేరు, దీని టైమింగ్స్ వేరు. ఇది మనం సరిపడ కొంచెం ఎక్కువ నీళ్లు తీసుకోవద్దు, ఇందులోనే అయిపోతుంది. పెరుగు వాటర్ ఉంటుంది కదా, దాంతోనే సరిపోతుంది అలాగన్నట్టు. ఇది మొత్తం అయిపోయాక ఇలా ఇంకా బటన్ ఆన్ చేసుకోవాలి. ఇలాగా పెట్టేస్తే మనం ఆ కొద్దిపాటి నీరుతోనే మనకు అన్నం రెడీ అవుతుంది. అదన్నమాట. అన్నము రైస్ కుక్కర్లో అయింది. చికెన్ దమ్కా బిర్యానీ ఇలాగన్నట్టు. ఇలా మనం మంచిగా అయింది, చక్కగా చూస్తే నోరు ఊరుతుంది కదండి. భోజన ప్రియులకు నోరు ఊరుతుంది ఇలాంటివి చూస్తే. చాలా మంచిగా అయింది. ఓకే, ఇది చికెన్ దమ్కా బిర్యానీ రైస్ కుక్కర్లో. నేను ఇంగ్రీడియంట్స్ అన్నీ చెప్పిన, అవి అలాగే ఫాలో అయ్యి మీరు చేసుకోండి. దీనిలోకి పెరుగు రైతా చేసాము, కొంచెం కొత్తిమీర పుదీనా వేసుకుంటే బాగుంటుంది. ఉప్పు పుదీనా కొత్తిమీర వేసుకోవాలి. ఇలా కలుపుకొని కొంచెం పలచగా కూడా పెట్టుకోవచ్చు, కానీ ఉల్లిపాయ దీంట్లోకి బిర్యానీలోకి బాగుంటుంది అన్నమాట. అదన్నమాట. సరేనండి, ఉంటాను. మీకు ఇది నచ్చితే లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి, మీ తెలిసిన ఫ్రెండ్స్కి షేర్ చేయండి. ఇలా కొంచెం కలియబెట్టుకొని ఎత్తుకోవాలి వేరే డిష్లోకి. ఎత్తుకుంటే మనం వడ్డించుకోవడానికి సులువుగా ఉంటుంది. ఇదండి.
సరే అండి, బాయ్, ఉంటాను.